คลิปนี้ครับ พ่อใหญ่เปียกมาให้กำลังใจชาวไร่ชาวนาครับ หลายคนท้อครับพี่น้องครับ หลายคนท้อ ท้อเรื่องหยัง ท้อเรื่องราคาข้าวครับ นะ ตอนอยู่นำเฮานะ ตอนอยู่ในมือเฮา อยู่ในเล้าในสางนะครับ ราคาถืกถืกพี่น้องเอ้ยนะครับ ราคาถืกถืกนะ ถืกกว่ามาม่า เอา ว่าซั่นซะ ทีนี้ยามเฮาขาย บ่ว่าข้าวนาปัง บ่ว่าข้าวนาปีพี่น้อง เฮาก็จ่งไว้แต่พออยากพอกิน ปรากฏว่าบาดนี้ บวยแต่ข้าวเฮาเบิดเท่านั้นล่ะ โอ้ย ราคาข้าวแล่นลวดลวดขึ้นคักกว่าปรอด เอ้ย เฮ็ดจั่งใดบาดนี้ เป็นทุกยุคทุกสมัยครับพี่น้องครับ เป็นทุกยุคทุกสมัยเลย รัฐบาลก็เลย จักจั่งใด การค้าการขาย เฮ็ดจั่งใดสิได้รัฐบาลเก่ง ทั้งการค้าทั้งพาณิชย์นะครับ นะ เฮ็ดหยังกับเกษตรกรเฮาได้ซื้อได้ขาย นี่แหละครับ เอาให้กำลังใจครับ